홀라 빌라무 외환. 저는 안녕하세요 외환입니다. 자, 오늘은 이 젠민스타즈가 현재 외국에서는 재유행을 하고 있는 추세예요. 그래서 이걸 오늘 한번 플레이 해보면서 이러도록 하겠습니다. 자, 여러분, 브롤러가 프리모가 스페인어로 삼촌이거든요. 삼촌으로 조카들 참교육하러 가주겠습니다. 일단 조카들이 못 보게 피규어를 일단 숨겨줍니다. 피규어를 잘 숨겨주면 저기 야생의 조카가 한 마리 있네요. 저기 지금 싸우고 있습니다. 이런 조카 새끼가 궁이 찼어요. 의뢰니 많은데. ¿Cómo estás? 자, 이 새끼는 죽였고요. 저기 저 황소 같은 방구석 여포가 한 마리 있습니다. 조져 주겠습니다. Shit the fucker. 썸에 어씨 가출을 했네요. 가출한 새끼는 원래부터 잡는 게 아니라고 예로부터 들어봤습니다. 자, 피규어를 하나 더 숨겨준다. 피규어 안녕하세요. 개같은 새끼씨. 이런 사촌 동생이 왔어요. 피규어가 사촌 동생들한테 피규어를 지금 뺏겨가는 상황입니다. 피규어 조카 새끼들이 싸우고 있어요. 존나 패주겠습니다. 저 새끼 이모찬수를 쓰는군요. 씹새끼. 쫓아 싸우고 있습니다. 내 새끼야. 라떼를 말이야. 개새끼야. 피규어를 9개 모았습니다. 저 조카야. 조카렴. 개새끼야. 라떼는 말이야. 어른이요. 자, 여러분, 피규어를 모두 다 모았습니다. 보세요. 명절에는 이렇게 해줘야 됩니다. 자, 여러분도 이렇게만 잘하면 훌륭한 삼촌이 될 수 있습니다. 애들한테 이렇게 가끔은 주먹을 써줘야지 그것이 훈육이죠. 자, 이번엔 다시 조카들을 참교육하러 가주겠습니다. 설날입니다. 이제 자, 조카 새끼가 이거 음악 하겠다고 지금 지랄을 하고 있습니다. 존나 못 부르네. 조카 새끼의 족같은 음악으로 지금 고막이 아파요. 야 새끼 하지 말랬지요? 어디서 어른 피규어를 뺏어가고 그래요? 씨발 아파. 야야야. 이런 잼맨이들이 존나 강했어요. 침다. 여러분, 족같은 조카가 한 마리 있습니다. 씨발 도망쳤습니다. 일단은 니하오 워부후쇼 하니
씨발 이 새끼 보드카 불금국에서 왔네 이 새끼. 지우아빠 동생을 참교육하는 방법을 알려주겠습니다. 코모에 야 니하오마 니 후이쇼 하니마 야 이 새끼야 여러분 조카를 드디어 없앴습니다. 여러분도 이렇게 하면 외국인 조카 훌륭하게 그냥 한 방에 두를 수 있습니다. 일단 보드카를 한 잔 마시고 해줘야죠. 보데카는 술이 아니라 바다입니다. 여러분 보석을 하나 얻었군요. 세뱃돈입니다. 조카들한테 세뱃돈을 뺏기지 않으려면 어떻게 해야 된다? 세뱃돈을 뺏기지 않으려면 조카들을 잘 순하게 타일러 줘야죠. 여러분. 자 여러분 지금 저희 러시아에 지금은 러시아 방식대로 해보겠습니다. 진짜 러시아라는 증거는 없고 제 방식대로 해보겠습니다. 여기 보드카를 한 잔 여기 놓고 여러분 조카의 술을 처마시려고 할 때 어떻게 해야 되는지도 알려드리겠습니다. 자 여러분 여기 보드카를 여기 한 잔씩 이렇게 뿌려줍니다. 음료수를 마시고 지시다니 참 이상하군요. 자 여러분 저쪽에 조카 새끼 한 마리가 있어요. 조카 새끼를 한 마리 더 잡았습니다. 이런 어떡하죠? 조카 새끼가 파후 새끼입니다. 어떡하지? 파후 새끼를 일단 뒤에 먹고 치워요. 조카야 야샤 조카야 족같다 새끼야. 저 새끼 병신 아닌가 싶죠. 어린애들이 다 그렇습니다. 조카 새끼한테 이렇게 당한 이런 씨발 what the fuck. 조카 새끼한테 이거 세뱃돈을 다 뺏겼습니다. 그래도 지금 여기 트로피가 있죠. 트로피가 아니라 보드카 7잔 아낀 겁니다. 여러분 이렇게 하시면 여러분도 보드카 마실 수 있습니다. 술이 이 새끼들. 여러분 오늘은 진짜 소중한 추석에 써먹을 수 있는 꿀팁들을 알려줘 봤습니다. 그럼 저는 이만